동안 날아가. 잡아야 돼. 와, 날려봐라. 내가 이거 날아가나? 에이, 이게 버팀목. 이 지지대가 저를 잡고 있습니다. 여러분, 기상청을 믿으세요. 누구도 믿질 못하지만 제일 안 믿는 곳이 어디인 줄 아세요? 기상청입니다. 기상청. 왜 안 믿는가? 틀리니까. 그렇습니다. 제 삶도 생각하고 틀려요. 제가 유튜브를 한다고 또 열심히 이것저것 다 해봤습니다. 안 되는 거예요. 왜 안 되는가? 제 생각대로 했거든요. 생각대로 하니까 안 되는 거야. 오늘 제가 곰곰이 생각하다가 하루 종일 공부를 했습니다. 역시 공부를 해야 되는 거예요. 본인 생각대로 사는 거는 되질 않더라고. 유튜브를 잘하는 사람들이 가르쳐 주는 걸 오늘 쭉 강의를 들어보니까 일단은 본인 생각대로 하면 안 된대. 본인 생각대로 하면 안 된다는 거예요. 저처럼 지금 60이 다 된 사람이 유튜브를 하겠다고, 아이고 이 바람이. 지금 제가 이걸 찍기 위해서 사무실에서 이 얘기를 하면 누가 엿들을 것 같고, 지금 제주도의 높은 옥상에 올라와 있습니다. 옥상에 올라오니까 바람이 엄청나게 세차게 부는 거예요. 태풍 바람이거든요. 지금 비가 안 내려. 바람만 불어. 바람 세다. 뒤에 제 드림타워하고 제주공항이 쭉 보입니다. 오늘 유튜브 영상을 보니까 이렇게 재미를 끌지 않으면 안 된대요. 제가 영상을 찍어서 잘 된 것 같다 해서 여러 지인들한테 뿌렸더니 한 번은 구독을 해주는데 해주질 않는답니다. 오늘 공부를 쭉 해보니까 유튜브 영상은 조회수를 늘리고 구독자를 늘리고 하는 것은 주변의 지인은 1도 도움이 안 되고, 모두 누가 도움을 주느냐? 유튜브의 컴퓨터 알고리즘이 도움을 준답니다. 그래서 제 영상을 올리면 유튜브에서 컴퓨터가 한 4명 정도 뿌려가지고 들은 얘기예요. 4명 정도 뿌려서 그분들이 영상을 봐가지고 이게 좀 재밌다 해서 조금 읽어주면 그 다음 또 100명 뿌려주고 1000명을 뿌려주고 이렇게 한답니다. 세다. 그렇게 해서 구독자 수가 늘어나고 그 다음에 조회수가 늘어나는 거지. 주변의 지인들은 한 번은 눌러줄지언정 제 영상을 끄덕끄덕 하는데요. 이걸 오늘이야 깨달았습니다. 그리고 영상 이것저것 아무거나 만들어서 올리면 잡탕 되는 거예요. 잡탕. 그래서 뭘 하나 찍으려고 해도 진지하게 찍고 그 다음에 30초, 10초, 15초, 30초, 1분 이내에 제 영상을 조금이라도 볼 수 있는 그런 팩트 있는 것을 만들어야 된다고 하더라고요. 어저께 누가 얘기하더라고요. 나쁜 돌, 좋은 돌을 어떻게 고르냐? 나쁜 돌은 걸림돌이랍니다. 걸림돌. 좋은 돌은 디딤돌. 더 좋은 돌은 받침돌. 좋은 돌하고 더 좋은 돌은 뭐 그리 생각을 하겠는데, 인생 살다 보니까 걸림돌이 너무 많아요. 가족도 걸림돌이 있고, 친구도 걸림돌이 있고, 지인도 걸림돌이 있고, 직원도 걸림돌이 있고. 걸림돌은 뭐 방법은 없고 없애거나 피해야 될 것 같습니다. 없애기는 조금 무리인 것 같고, 걸림돌은 피해서 가는 게 제일 상식인 것 같아요. 어저께 우리 형님이 말씀해 주시던데 성공과 실패의 차이가 뭐냐 묻더라고요. 글쎄요, 알긴 다 알아. 알긴 다 아는데 정확한 정의를 내리지 못합니다. 실패는 하다 말면 실패고, 성공은 끝까지 하면 성공이랍니다. 인생 언젠간 종치겠지만 뭐든지 한번 한다 하면 되든 안 되든 끝까지 해봐야 되지 않겠습니까? 제가 올라와 있는 옥상은 별로 높진 않지만 제주도 해발로 보면 드림타워보다도 더 높은 곳에 올라와 있습니다. 제주도 드림타워가 37층인데 드림타워보다 더 높은 곳에 올라와 있고,
시원하다. 그래도 가슴이 후련합니다. 응? 점심 먹고 마음이 가까이 옥상에 바람을 맞으면서 얘기를 하니까 시원합니다. 여러분도 진짜 말을 못하겠네. 이거 제대로 녹화가 들어갈까 이거. 내려가야 되겠다. 여러분 많이 사랑해 주십시오. 지금까지 제가 제주도의 날씨가 궁금할 것 같아가지고 한번 지금 장마 기간에 비가 많이 온다는 그 날씨를 한번 옥상에 올라와서 어떻게 되는지 한번 보기도 하고 여러분들한테 옥상 상태와 제주도 지금 현재의 날씨 상태를 알려드리기 위해서 한번 올라왔습니다. 서울의 지인이 제주도에 홍수가 났냐고 물었어요. 아니 제주도에 비가 엄청 온다고 그래가지고. 비가 오늘 하루 종일 안 왔어요. 진짜? 그러니까 제주도는 거의 안 오고 뭐 전라도니 어디니 막 졌다 봤대. 아니 제주도는 왔다는 얘기 들었는데 지금 방송에서 제주도에 완전 뭐 엄청난 물폭탄이 내려가지고. 어디 제주도 한 방울도 안 왔어 지금. 아이씨 이거 이 방송 이거 MBC 이거 완전 사기네. 그래